잊으려 해도 잊을 수 없는 사랑했던 그 사람 만나려 해도 만날 수 없는 사랑했던 그 사람 다시 한번 만나려 해도 만날 수가 없어 이미 떠난 그 사람 왜 이를지 오늘 우리 슬퍼질까 사랑하며 한 생활 함께 살아 살아왔는데 이 모든 모든 것을 끝나버렸어요 너무나 허무한 것을 인생살이 살다 보면 사랑이란 게 이랬을까 아픈 마음 감추고 감추려 그래도 감출 수가 없는 것을 잊으련다 이제 다시 생각은 멀죠 이미 떠난 그 사람 잊어야지 잊고 살아가야지 나 홀로 사는 방법 이렇게 살아 살아가기 다시 한번 못다 잊은 사랑 찾아 또다시 시작을 하려 영원토록 영원토록 사랑하오며 이 세상 이 세상 함께 살자 맹세 끝만 왜 이렇게 아픈 마음 아픈 상처 상처만 남았을까 나 홀로 살아가기엔 나 홀로 살아가기엔 함께해 사는 인생을 찾아 사람 끝만 나 홀로 남기고 왜 그렇게 떠나버렸을까 밤이 오면 나의 마음 너무나 슬퍼 슬퍼지잖아 외롭고 외로운 이 밤 어떻게 달리고 살아 정촌에 느꼈던 사랑 그 마음을 다시 한번 좋은 사람 만나고만 다시 한번 사랑 찾아 떠나야 첫사랑에 느꼈던 그 마음 뜨겁게 살아 내가 살고 살아도 이 세상만큼은 그 사람들 나의 아픔을 앓고 용서가 한 번에 사랑했을 때 너무나도 슬퍼 나의 아픈 상처 가슴에 묻어 나의 아픔을 앓고 이렇게 살아야 할까 어린 시절 어린 시절 산골장이 함께 살던 나의 친구들 함께 살던 나의 친구들 한 번쯤은 만나지려나 좋은 사람 만나서 이 세상을 잘 살고 있는 걸까 왜 이렇게 그리워지는 것일까 첫사랑의 그 여자는 첫사랑의 그 여자는 이 세상 어디에 살고 있을까 이 세상 어디에 살고 있을까 그리운 친구들 만나고 싶어 나의 외료로 달리니 어두운 밤이 오면 한 잔 술로 마음을 닿을게 마시고 마셔 마셔봐도 내 마음을 닿을 수 없어 이제 다시 지우고 살아 돌아올 수 없는 것을 살고 살아 이 좋은 세상 함께 했는데 어느 날 떠나버렸어 아픈 상처 감추려 해도 너무나 슬픔 슬픔이 밀려 다시는 생각을 많아 다시는 생각을 많아 다시는 생각을 많아 곧이 피면 돌아오려나 곧이 피면 돌아오려나 기다려 본듯 기다려 본듯 기다려 본듯 돌아오게 있네가 기다려 본듯 감사합니다.